지금보다 더 신나게 마지막 곡이에요. 네네. 네. 신나게 메들리를 어떻게 즐겨야 되겠어요? 열신 듯이. 앉아 계시는 분들은 의자가 부서지라고 엉덩이를 비벼 빌고, 우리 서 계시는 분들은 스탠딩 하시는 분들은 땅이 떠나라고 흔들어 주세요. 아시겠죠? 네. 좀 공간이 좁아가지고 좀 조금 그럴 수도 있는데, 네, 괜찮죠? 살짝 옆 사람이랑 살짝 터치 정도만, 네, 다치지 않게. 아시겠죠? 그럼 신나는 메들리 한번 가볼까요? 신나는